Hi friends, welcome to my channel. Nen Janni. So ninna update chesinattugane manam ikkadiki vachesam Mantana Satyanarayana Raju gari aarogyalayaniki. So idu vachesi entrance anamata. Nenu ee roju vlog anta perfect ga theeyadaniki try chesanu, but nenu kuda naaku kuda kotta kabatti meeru ardham chesukondi. And cab ku vachesi mem airport nunchi cab book chesukunnamu. Cab vachesi 800 rupees charge chesaru anamata. Vallu bus stop ki railway station ki vallu transport service anedi provide chestaru. బట్ ఎయిర్పోర్ట్ చాలా దూరం కాబట్టి వాళ్ళు ఇయర్ అనమాట. రిటర్న్ వెళ్ళేటప్పుడు మాత్రం 1000 rupees అంట. ఆ ఏరియాస్లో క్యాబ్స్ ఏం దొరకవని 1000 rupees ఛార్జ్ చేస్తారట. ఇక్కడ సమ్ డీటెయిల్స్ అండ్ ఎక్సెట్రా ఎక్సెట్రా తీసుకున్నారు చూడండి, కూపన్ ఇచ్చారు. सो एंट्रेंस इला वच्चेसाक वाळ्ळ लगेज तीसुकोनी ओक प्लेस लो पेट्टुन्नारु. पेट्टिन तर्वात मनं वेट अंड बीएमआई अंड साइजेस अवि चेक चेस्तुन्नारु अन्नमाट. सो इदे अन्नमाट हाल्, रिसेप्शन कादु वेट अदि चेक चेसे हाल् अन्नमाट. इदि वच्चेसि रोज ब्रेकफास्ट खर्जूरं पप्पया अंड इवि मोलकलु उंटायि कदा मोलकलु अंते ई रोज ब्रेकफास्ट. हाइट वेट एंड आल्सो स्किन एंत मंदंगा उंदी अनि कूडा चेक चेस्तुन्नारु. अक्कड ब्लैक कलर गन टाइप लो उंदी कदा दांतो अन्नमाट. साइजेस कूडा चेक चेस्तुन्नारु. सो ना साइज मीद नेने कामेडी चेस्तुन्नानु अक्कड, अंदुवल्ल अला अवुतुन्नानु अन्नमाट नेनु. सो इदैन तर्वात ब्रेकफास्ट उंदी पक्कने. ब्रेकफास्ट मनं कूपन्स इस्तारु, कूपन्स तो ब्रेकफास्ट चेसि अप्पुडु रिसेप्शन दग्गरिकि वेल्लां मेमु. ब्रेकफास्ट अयिपोयिन काबट्टी इप्पुडु रिसेप्शन कि वेल्लिपोतामु. अंटे पेमेंट्स एक्सेट्रा एक्सेट्रा रूम अलॉटमेंट्स अवन्नी उंटायि कदा चूडंडि एंत बागा वेसारो ముగ్గు अने एंट्रेंस चूडंडि. चाला चाला नीट गा उंदी, एक्कड चूसिना ग्रीनरी ग्रीनरी गा उंदी, सूपर उंदी. अक्कड बफेट टाइप लो उंटुंदी, लंच अयिना डिनर अयिना एदैना सरे स्नाक्स एं पेट्टरु. मार्निंग ब्रेकफास्ट लंच अंड डिनर अन्नमाट. वाटिकी कूडा ओक टाइमिंग्स अंटू उंटुंदी, अंत लोपु वाळ्ळु क्लोज चेसेस्तुन्नारन्नमाट. सो ओक्कोक्कलकि ओक्कोक्क डैट कदा, वाळ्ळु चार्ट चूसी वाळ्ळकु उंडी दीनि बट्टी वाळ्ळु फुड अनेदी इस्तुन्नारु. सो इला पपिया एंड मोलकलू मोलकलू ग्रेप्स इवन मिक्स. सो खर्जूरम गुड़ा चाला बागा एंजॉय चेसम. मॉर्निंग सेक्शन अंत चाला बागा एंजॉय चेसम. इला नाकुंट सर्दा सर्दा गड़चिंदी मॉर्निंग अंत. रिसेप्शन हॉल अन्नमाट इदी. मन वंतु वच्चिन तर्वात मनं वेल्लि मात्लाडुकोवच्चु, पेमेंट्स सोयंचो मनं चेसुकोवच्चु. रूम अलॉटमेंट कूडा इक्कडे उंटुंदी. सो चाला चाला बागुंदी कदा, इक्कड चूसिना ग्रीनरी वुडन अंड सीटिंग कूडा चूडंडि एंत डिफरेंट गा उंदो. रूम अलॉटमेंट अयिपोयिंदी. इप्पुडु लगेज एप्पुडु एक्कडैते पेट्टारो अक्कडिकि वेल्तुन्नामु मनं. इप्पुडु चेक चेस्तारु, चेकिंग अयिपोयिन तर्वात रूम कि वेल्लिपोटमे. చూసారా బ్యాగ్ అది చెక్ చేస్తున్నారు. అసలు చిన్న టాఫీ కూడా ఎలో చేయరన్నమాట లోపలికి. చాలా మంది ఫుడ్ తెచ్చుకున్నారు, బట్ వీళ్ళు చూడండి ఈ బాక్స్ లో పడేశారన్నమాట. నేను అసలు నాకు ముందే తెలుసు కదా, ముందే వాళ్ళు మెన్షన్ చేస్తారు మెయిల్ పంపించేటప్పుడు ఎలో చేయమని చెప్పి. నేను చిన్న నారింజ మిఠాయి తెచ్చుకున్నాను కడుపులో తిప్పుకొని ఉండడం కోసం, అవి కూడా తీసేశారు. ఇలా చెక్ ఇన్ ఇలా జెంట్స్ కి అండ్ లేడీస్ కి చెకింగ్ చేసిన తర్వాత చాలా సేపు ఇక్కడ వెయిట్ చేసాము. వాళ్ళు బాయ్స్ అనే వాళ్ళు వస్తారట, వచ్చి మన లగేజ్ పట్టుకొని వాళ్ళ రూమ్స్ అవి వాళ్ళు చూపిస్తారట. సో ఒక్కొక్క లగేజ్ ఒక్కొక్కరు తీసుకెళ్తున్నారు. ఇప్పుడు వచ్చేసి మనం రూమ్ కి వెళ్ళిపోతున్నాము. చూసారా పృథ్వీ భవన్ అని ఉంది కదా, ఇందులోనే మనం ఉండిపోతున్నాము. థర్డ్ బ్లాక్ లో వచ్చింది. మేము వచ్చేసి టూ షేరింగ్ తీసుకున్నాము, ఏసీ టూ షేరింగ్ తీసుకున్నాం. సో ఇక్కడ బ్లాక్స్ ఉంటాయి అన్నమాట. మరి 4 బ్లాక్స్ ఉంటాయి 5 బ్లాక్స్ ఉంటాయి నేను అంత గమనించలేదు. సో లగేజ్ పట్టుకొని వెళ్ళి వాళ్ళు ఇలా రూమ్ దగ్గరికి తీసుకెళ్ళి దింపుతున్నారు. మనం ఇట్ సైడ్ ఒక రోజుకి ఒక 10 టైమ్స్ 15 టైమ్స్ వెళ్ళి రావాల్సి వస్తుంది. లంచ్ కి డిన్నర్ కి యోగా కి ఎక్సర్సైజెస్ కి ఇలా పై అలా రూమ్ కి అట్లా తిరుగుతూ ఉంటాం అన్నమాట మనం.
రూమ్కి వెళ్ళిపోతున్నాము. ఇది వచ్చేసి ఫోర్త్ ఫ్లోర్ అన్నమాట, థర్డ్ బ్లాక్ ఫోర్త్ ఫ్లోర్లో వచ్చింది రూము. ఎక్కడ చూసినా మొక్కలు చాలా ప్రశాంతంగా అనిపించింది అనమాట నాకైతే. ఇక్కడికి వచ్చిన వెంటనే గ్రీనరీ చాలా యాక్టివ్గా అనిపించింది. అండ్ ప్లీజ్ మీకు ఇన్ కేస్ నాయిస్ కనుక ట్రాఫిక్ సౌండ్ అది వినిపిస్తే ఇగ్నోర్ చేయండి. నేను బాల్కనీలో ఉండి వాయిస్ ఓవర్ చేస్తున్నాను, ఎడిట్ చేస్తున్నాను వీడియోని. సో వేరే చాయిస్ కూడా లేదు నాకు. చూసారా బయట సీటింగ్ కూడా ఎంత నీట్గా ఉందో, అంటే వెయిట్ చేయడానికి కానీ వాకింగ్ చేసేటప్పుడు కూర్చోడానికి కానీ చాలా నీట్గా ఉంది. వ్యూ చూడండి ఎంత అవసరంగా ఉందో ఇక్కడ నుంచి. రూమ్కి వెళ్ళిన తర్వాత కూడా ఎవరైతే అక్కడ సర్వీస్ చేసే వాళ్ళు ఉంటారు కదా వర్కర్స్, వాళ్ళు మళ్ళీ మన సూట్ కేస్ మొత్తం ఈచ్ అండ్ ఎవ్రీథింగ్ చెక్ చేస్తున్నారు, ఏమైనా ఫుడ్ ఐటమ్స్ ఉన్నాయా లేవా అనేది. చూడండి నది ఎలా కనిపిస్తుందో. రూమ్ టూర్ చూసేద్దాము. ఇక్కడ 2 బెడ్స్ ఇచ్చారు మాకు. నేను అసలు నార్మల్గా ఇలా లగేజ్ ఏం పెట్టకుండా తీద్దామని ట్రై చేశాను, కుదరలేదన్నమాట. సో 2 బెడ్స్ ఇచ్చారు. చూడండి ఏసీ రూమ్ కాబట్టి ఏసీ ఉంది, క్లాక్ ఉంది కానీ పని చేయట్లేదు ప్రస్తుతానికి. సో ఇలా కబోర్డ్స్ అవి ఇచ్చారు, చాలా నీట్గా షీట్స్ అవి పెట్టి ఉంచారన్నమాట. నాకు ఈ రూమ్లో చాలా చాలా బాగా నచ్చింది. బాల్కనీ వాష్రూమ్స్ కూడా చాలా చాలా నీట్గా ఉన్నాయి. చూసారా బాల్కనీ ఇలా అరుగు వచ్చి ఒక స్వింగ్ది ఉయ్యాల వచ్చిందనమాట. చూసారా వ్యూ చాలా చాలా బాగుంది. అన్నీ ఇలా వస్తాయి అన్ని రూమ్స్వి. ఇది పక్క రూమ్ అన్నమాట. రూమ్కి వెళ్ళి కొంచెం ఫ్రెష్ అయ్యి అంతా అయ్యేసరికి లంచ్ టైం అయిపోయింది. సో లంచ్ డైనింగ్ హాల్ అది ఎలా ఉందో చూసేద్దాము. లంచ్కి డిన్నర్కి మార్నింగ్ బ్రేక్ఫాస్ట్కి కూడా ఇక్కడికే రావాలనుకుంటా. బ్రేక్ఫాస్ట్ వచ్చేసి మేము రిసెప్షన్ దగ్గర కదా చేసాము ఈరోజు, చూడాలి బ్రేక్ఫాస్ట్కి కూడా ఇక్కడో కాదు నాకు తెలిసి ఇక్కడ అయ్యి ఉంటుంది. సో ఇలాంటివి చాలా చాలా ఉన్నాయన్నమాట, అంటే పోషకాహార విలువలు ఇవన్నీ ఉన్నాయి షీట్స్ అవి. ఈరోజు లంచ్ ఇలా చపాతీ పెట్టారు, 3 చపాతీస్ అన్నమాట. అండ్ పప్పు బీట్రూట్ ఫ్రై అన్నమాట. అసలు దేంట్లోనే కూడా ఆయిల్ సాల్ట్ అనేది అస్సలు వాడనే వాడరు. హాయ్ గాయస్, సో ఈరోజు నేను మార్నింగ్ నుంచి ఇప్పటి వరకు నేను బ్లాగ్స్ తీసాను, వీడియోస్ తీసాను, చిన్న చిన్న క్లిప్స్ నేను అవి యాడ్ చేస్తాను. సో ఎడిట్ చేయాలన్నమాట కంప్లీట్గా అవి. ఇప్పుడు వచ్చేసి 3 అవుతుంది, 3:15కి యోగాకి వెళ్ళాలన్నమాట. ఇక్కడ వచ్చేసి ఒక స్పీకర్లా ఉంది, అక్కడ నుంచి వాయిస్ వస్తుందన్నమాట, అంటే మెన్షన్ చేస్తున్నారు నీట్గా. సో రూమ్ అయితే చాలా నీట్గా ఉంది, అంతా నీట్గా ఉంది. అండ్ ఒకటి మెన్షన్ చేద్దాం అనుకుంటున్నాను నేను మీకు, నేను ఈ రోజు నుంచి ఇప్పుడు నేను ఇలా మీకు కనిపించి చేస్తున్నాను కానీ మిగతా 14 డేస్ నేను కనిపించకుండా ఇన్ఫర్మేషన్ అనేది ఇస్తాను మీకు. ఎందుకంటే నా ఫేస్లో డైలీగా చూస్తే మీకు డిఫరెన్స్ అనేది కనబడదు. సో అందువల్ల నేను 14 డేస్ తర్వాత నేను ఎప్పుడైతే స్టార్ట్ అవుతానో 13 ఇంటికి వెళ్ళిన తర్వాత కానీ 13 కానీ నేను బ్లాగ్ నేను కనిపించి డైరెక్ట్గా నేను పోస్ట్ చేస్తానన్నమాట. సో డిఫరెన్స్ అనేది మీకు ఈజీగా తెలుస్తుంది. సో మీరు నాకు కూడా నేను అద్దంలో రోజు చూసుకుంటే నాకు డిఫరెన్స్ తెలీదు, పక్క వాళ్ళు చూస్తేనే కదా మనకి తెలుస్తుంది. విజయవాడ వెళ్తున్నాను అని చెప్పి మీకు పోస్ట్ చేశాను కదా వీడియో, దానికి నెగిటివ్ కామెంట్స్ వస్తాయని ఎంత భయపడ్డానో అంతకెంతకి పాజిటివ్ రిప్లైస్ చాలా చాలా బాగా వచ్చాయి. ఇన్స్టాగ్రామ్లో కూడా నాకు మెసేజ్ చేస్తున్నారు, చాలా మంచి డెసిషన్ తీసుకున్నారు, మేము కూడా వెళ్ళాము, చాలా బాగుంది, సో అండ్ సో అని చెప్పి. సో నాకు చాలా హ్యాపీ అనిపిస్తుంది. బట్ రిప్లై ఇవ్వలేకపోతున్నాను వెంటనే, ఎందుకంటే నైట్ అంతా నిద్ర లేదు, ఫ్లైట్ జర్నీ వల్ల అటు ఇటు జర్నీస్ వల్ల నిద్ర లేదు. ఇప్పుడు కూడా ప్రాపర్ నిద్ర అనేది లేదు, ఇక్కడ చాలా టూ మచ్ హాట్ ఉందన్నమాట. అడ్జస్ట్ అవ్వడానికి ఒక 1-2 డేస్ పడుతుంది కదా ఆబ్వియస్లీ. సో రిప్లై అనేది ఇవ్వలేకపోతుంది, ఖచ్చితంగా టైం దొరికితే నేను రిప్లై అనేది ఇస్తాను. బట్ సీరియస్లీ కామెంట్స్ అంత పాజిటివ్గా వచ్చినందుకు చాలా చాలా హ్యాపీగా ఉంది, చాలా థ్యాంక్ యూ ఫ్రెండ్స్. సో ఇప్పుడు వచ్చేసి యోగా గెలిపాలి, యోగా దగ్గర కూడా చిన్న క్లిప్ తీస్తాను. సో ఈ రోజు నుంచి నేను రోజు ఏం పెడుతున్నారు, నేను ఏం చేస్తున్నాను, మసాజెస్ అనేవి ఏంటేం చేస్తున్నారు అనేవి నేను కంప్లీట్ డీటెయిల్స్ అనేవి ఇస్తాను అనమాట. అండ్
ఇంతకు ముందు మేము బ్రేక్ఫాస్ట్ చేసి వచ్చిన తర్వాత రూమ్లోకి వచ్చిన తర్వాత డాక్టర్ కన్సల్ట్ చేశాము. ఇక్కడ ఫ్లోర్కి డాక్టర్స్ ఉంటారనమాట. సో వాళ్ళు మన ప్రాబ్లమ్స్ తెలుసుకొని మీరు దేనికి వచ్చారు, ఇంతకు ముందు వచ్చారా లేదా, ఫస్ట్ నుంచి ఉన్నవేంటి, ప్రాబ్లమ్స్ ఏంటి, సోయన్సో అనేవి వాళ్ళు క్లియర్గా రాసి ఒక్కొక్కరికి ఒక్కొక్క డైట్ అనేది ఇస్తున్నారు, ఒక్కొక్కరికి ఒక్కొక్క ట్రీట్మెంట్ అనేది ఇస్తున్నారనమాట. సో నాతో పాటు ఫ్రెండ్ వచ్చింది కదా, తనకి రెస్ట్ ఇచ్చారు ఒక 3-4 డేస్. బట్ నాకు మాత్రం తనకి ఇచ్చిన దానికంటే డబల్ ఇచ్చారనమాట. నీకున్న బాడీకి, నీకున్న కాంప్లికేషన్స్కి ఒక మనిషి చేసేదానికంటే నువ్వు ఒక 5-6 టైమ్స్ ఎక్స్ట్రా చెయ్యాలని చెప్పేసి చెప్పారు. సో హోప్ చేస్తానని, అంత ఎనర్జీతో చేస్తానని అనుకుంటున్నాను. సో థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్, అండ్ కీప్ వాచింగ్. బాయ్. ఇది జిమ్ అన్నమాట, ఇక్కడ గ్రీన్ జిమ్ అనేదో చెప్పారు పేరు. ఇప్పుడు నైట్ డిన్నర్ టైం అన్నమాట. మాకు టైమింగ్స్ కరెక్ట్గా మాకు తెలియలేదు, సో కొంచెం లేట్గా వచ్చాము డిన్నర్కి. చూసారా, డిన్నర్ ఈరోజు మూరీలు, పప్పయ్య, వాటర్ మిల్లన్, గోవా అండ్ అరటిపండు. ఈరోజు వ్లాగ్ నేను ఈ క్లిప్తో ఎండ్ చేస్తున్నాను ఫ్రెండ్స్. హోప్ మీకు సరైన ఇన్ఫర్మేషన్ ఇస్తున్నానని అనుకుంటున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. బాయ్, టేక్ కేర్, గుడ్ నైట్.